ខ្ញុំបាទសូមអរព្រះគុណនិងអរគុណចំពោះការទស្សនាសបិននិមិត្តទី9ព្រះបាទបសេនតិកោសលព្រះអង្គបានទូសួរព្រះសម្មាសម្ពុទ្ធបពិត្រព្រះអង្គដ៏ចម្រើនខ្ញុំព្រះអង្គបានឃើញស្រះបោករណីមួយពោពេញទៅដោយបទុំ5ពោហើយមានទឹកជ្រៅត្រង់កណ្ដាលមានកំពង់សម្រាប់ចុះឡើងវិញនៅជុំវិញនឹងហើយមានសត្វទ្វេបាទចតុបាទដែលតែងតែនាំគ្នាចុះទៅផឹកទឹកនៅក្នុងស្រះនោះដល់ជុំវិញប៉ុន្តែចម្លែកត្រង់កណ្ដាលស្រះដែលមានទឹកជ្រៅទៅជាល្អចំណែកខាងខាងជុំវិញស្រះទឹករាក់បែរទៅជាថ្លាល្អសម្បីពួកសត្វជាច្រើនចុះផឹកក៏ដោយក៏នៅតែថ្លាដដែលបបិទ្ធព្រះអង្គដ៏ចម្រើនតើសបិននិមិត្តទី9នេះមានអ្វីទៅជាផលព្រះអង្គអញ្ចឹងនៅក្នុងសំណួរនៅក្នុងសបិននិមិត្តទី9នេះដែលប្របាទបសេនតិកោសលព្រះអង្គបានលើកជាបញ្ហាសម្រាប់សុបដួសួរដល់ព្រះសម្មាសម្ពុទ្ធជាអង្គម្ចាស់អញ្ចឹងនិយាយអំពីសត្វទ្វេបាទហ្នឹងបានន័យថាសត្វជើង2សត្វចតុបាទបានន័យថាសត្វជើង4ហើយនាំគ្នាចុះទៅផឹកទឹកនៅក្នុងស្រះបោករណីហ្នឹងប៉ុន្តែសម្រាប់ដែលទឹកខាងខាងជុំវិញស្រះហ្នឹងទឹកហ្នឹងថ្លាដែលទឹកជ្រៅនៅកណ្ដាលដែលទឹកជ្រៅវាសមតែថ្លាបែរជាទឹកជ្រៅហ្នឹងទៅជាល្អទៅវិញហើយដល់ពេលដែលទឹករាក់ខាងខាងហ្នឹងសត្វទ្វេបាទសត្វចតុបាទទាំងសត្វជើង2ជើង4នេះចុះទៅផឹកអីយ៉ាងណាក៏អត់មានល្អកកអីដែរបានន័យថានៅតែថ្លាតែកណ្ដាលហ្នឹងអត់មានទេអត់មានសត្វណាដែលចុះទៅផឹកដល់កណ្ដាលប៉ុន្តែទឹកកណ្ដាលដែលជ្រៅហ្នឹងនៅតែល្អដដែលណែអញ្ចឹងហើយតើមានរឿងអីទៅព្រះអង្គមានរឿងមានអ្វីទៅជាផលនៅក្នុងសបិននិមិត្តទី9ហ្នឹងសិក្ដីនេះគឺព្រះសម្មាសម្ពុទ្ធបរមគ្រូជាអង្គម្ចាស់នៃយើងព្រះអង្គបានត្រាស់ថាបបិទ្ធមហាបបិទ្ធតាមពិតទៅរឿងរ៉ាវនេះមិនកើតមានចំពោះព្រះអង្គទេតែរឿងរ៉ាវនេះនឹងមាននៅក្នុងថ្ងៃអនាគតឯណោះបានជាព្រះអង្គលើកឡើងអញ្ចឹងគឺព្រះសម្មាសម្ពុទ្ធព្រះអង្គត្រាស់ទៅមហារាជបបាទសេនាទីកោសលនឹងថានៅក្នុងកាលអនាគតព្រះរាជាដែលតាំងនៅក្នុងដែលមិនតាំងនៅក្នុងធរបានន័យថាមាននៅអកតិធរបានន័យថាអកតិនឹងវាមានឆន្ទាកតិលំអៀងព្រោះតែស្រឡាញ់ណាភយាកតិលំអៀងព្រោះភ័យតោសាកតិលំអៀងព្រោះខឹងមោហាកតិលំអៀងព្រោះវិញអីចឹងទៅអញ្ចឹងព្រះរាជាដែលតាំងនៅក្នុងអកតិធរមិនតាំងនៅក្នុងគុណធរព្រះរាជានឹងតែងតែមានការលំអៀងតែមានការលំអៀងណាពេលថាមានការលំអៀងនោះបានន័យថាស្រឡាញ់មនុស្សអត់ស្មោះអត់ស្មើខាងនេះស្រឡាញ់ទៅខាងនេះស្អប់ទៅឃើញទេក្នុងនេះនេះចង់បានន័យថាអញ្ចឹងស្រឡាញ់មិនស្មើស្រឡាញ់ខាងនេះស្អប់ខាងនេះទៅកាលណាមានអកតិបានន័យថាលំអៀងព្រោះតែស្រឡាញ់ស្រឡាញ់ចេះព្រោះស្រឡាញ់ចុះតែនេះសេចក្តីនេះចង់បញ្ជាក់ថាព្រះរាជាដែលមិនតាំងនៅក្នុងធរហ្នឹងហើយក្នុងកាលអនាគតរបស់ដែននោះនៅក្នុងសបិននិមិត្តហ្នឹងមិនដឹងថាដែនណាទេដែននោះនៅអនាគតហ្នឹងអញ្ចឹងបានន័យថាកាលណាមិនតាំងនៅក្នុងធរហើយបើយើងនិយាយអំពីស្រះបោករណីហ្នឹងស្រះហ្នឹងធំអញ្ចឹងទីកណ្ដាលគឺជាទីដែលព្រះរាជាតាំងនៅទីកណ្ដាលធម្មតាទឹកកាន់តែជ្រៅសត្វច្រើនតែងតែអាស្រ័យនៅហើយស្រួលរស់នៅទឹកជ្រៅគឺរាក់ហើយគឺត្រជាក់ហើយតែទឹករាក់គឺក្ដៅហើយសម្ដេចព្រះសង្ឃរាជចូលតញ្ញាណោលោកមានព្រះឥន្ទូអញ្ចឹងតែបើទឹកជ្រៅគឺត្រជាក់ហើយបើទឹករាក់គឺក្ដៅអញ្ចឹងរឿងអីអាទឹកជ្រៅសោះហេតុអីបានទៅជាល្អបើទឹកជ្រៅហ្នឹងវាត្រជាក់ត្រជាក់វាគួរនឹងសត្វទ្វេបាទចតុបាទសត្វឥតជើងដូចជាត្រីដូចជាស្អីស្អីហ្នឹងវាចូលចេតនាកន្លែងជ្រៅហ្នឹងវាត្រជាក់រឿងអីបានកន្លែងហ្នឹងវាទៅជាល្អទៅវិញឃើញណាមកអំពីអីបានវាល្អល្អក្នុងសេចក្តីនេះលោកសំដៅទៅលើព្រះរាជាដែលមិនតាំងនៅក្នុងធរឧទាហរណ៍ថាលំអៀងព្រោះត
โตสากะเตอติหอนะปรุหะเดสาโตสะขังสมบาหรือเดสาชันเตียกะเตเดสาสละลังนะสละลังขังเนสออกขังเนสละลังขังเนสออกขังเนสหายมวยติดดำใบใต้หลงมบนกน้องลิบสการะนะหลงมบนกน้องลิบสการะจังใบยังไปเพื่อเตยยังมันจำใบเตยเย็ดถนัดเปรฮีชีกรุกรองปฏิเรือดันมวยเตยนกน้องหลงวงในสถาบันมวยหรือก็นกน้องกรมหุ่นมวยหรือนกน้องอารามมวยน้องชีวิตเชียประซองเนี่ยบุญนั่งก็ได้นกน้องภูมิมวยคมมวยจังโดยขณีจังกันนะน้องเนียมดมบอลมวยตีอาทัตีอารามมวยชอบบ่ตีอารามนั้นไปใช้กับว่ามันตั้งนกน้องท้อบันไดทำมันตั้งนกน้องท้อเชี่ยมนุษย์ได้ละมบชมวยนั่งลิบสการะละมบชมวยนั่งยัวละมบชมวยนั่งบอลสะเซมเซ่ละมบชมวยนั่งมกมอดเซมเซ่จังกันดาในอวานั่งไอตีกันดาหรือเชี่ยกันไล่ดอกบ่าวานั่งไอนั่งประกาศเชี่ยมเพียบกระดาวกระหายโดยโบราณโลกธาตุเจอคือเจ้านั่งอะไรก็ได้นั่งเวทเตอร์มันแต่พริมตู้ได้ประสงค์กระดิชวนนัดหลุดฐานช่างช่างยังโดยคณีบการน้ำมันตังได้ขนมทอดหรือมบเรียบสการะยูยูเตอร์มันมีนพิบสมาพิบคณีนักขนมอารามอุติฮอนะจากว่ามวยมันสมาพิบคณีนักขนมอารามไอ้คนจากเดาสไลมันเอาชิมวยนั่งแรงเอาชิมวยนั่งการออกประกอบประตูเจอเรื่องน้องเวทโดยจุดจบบุกจบบอลปุโรดสไลนั่นเองปุโรดสไลนั่นเองตีอัฐาประชาชนว่านั่งลงเมียนชันเตียกับเตนั่งลงลมเอียงโพสไลน์นั่งลงสไลน์ขู่โซเฟย์ยังเตอร์ลงสไลน์ลงในยังเตอร์จัดซองออยเตอร์จัดบอลออยเตอร์แต่ลงนั่งเตอร์ลงในมอนเตอร์บานเลียบสกาละลงอังนี่ก็ออตเตอร์นะเป็นจัดแต่ลงอังนี่ลงอังนู้นก็เหมือนเป็นจัดไอ้ยังเตอร์ยังเช้งเนี่ยได้เนื้อชมวยนั่งประกอบเชียงเมียนกาหล่อก็คอชมวยขณีหล่อก็คอชมวยขณีเฮ้ยมันตรำแต่ปนเนาะเลียบสกาละนักบานมาแต่เนี่ยได้โลกสลายเต๋อสบู่เลียบเต๋อมีนมกมีนมอดได้จังเต๋อได้จังกราวปีนักอัดมีนมกมีนมอดอัดมีนเลียบสกาละทุกอัยมีนกากระดาษหายล่อก็จังกากระดาษหายนั่งไงอ่ะเปียถัดตึกล่อนั่งคือสมได้แต่เลยกากระดาษหายมันจะสมรองเนี่ยได้ยังเยอะนั่งก่อนนี่ล่อก็คนเดียนะอ่ะล่อก็นั่งไอ้ได้เชี่ยจมดอยมุ้ยท้ามันดูมันจะสมรองคนเดียมันสู้คนเดียให้มันสบายคนเดียดับมันสบายใช่แต่ล่อก็คนเดียเต๋อน้องคนนี้เจ๊ยมปีอัดตึกเชื่อนังไงด้านในเจ๊ยมปีอารามนังไงในจมูกมันเกิดเจ๊ยมปีพุ่มนังไงในจมูกมันเกิดเจ๊ยมปีกรมหุ่นนังไงในจมูกมันเกิดเจ๊ยมปีสุธาบันนังไงในจมูกมันเกิดเพื่อดำเนินตัวในตีชงไงบ้านในตาตันในข้างข้างวันที่เราตาตันในวัดอิ่มบ้านตาในวัดนู้นตัวตาในวัดนู้นจับตาในวัดนู้นก็เป็นทอสอบรอตรำตรึมันเป็นอากาศเตะทอนะตอนนั้นก็คือสกสารฉันไอ้นั่นก็ด่าแล้วไงอะไรก็ไล่เด็กทุบนั่นไงล่อก็ก้อนนั่นคือก็ไล่เด็กชื่อดูซะใบเตยชื่อล่อก็ก้อนเกตอนนั้นค้างค้างใบฉีดทลาตรงนี้นั่นจังบานในฐานจังจังเปรียบเทียบฐานจังฉันไอ้ตัวใบครัวซามวยก็ได้ตัวใบกรมหุ่นมวยก็ได้ตัวใบอารามมวยก็ได้การน่ายืนมันตั้งในขนมปูล่อให้มันตั้งในขนมคนทอให้ยืนเมียนอากาศเตะทอลำเอียงพวกสลังเปย์พวกสอปเปย์พวกคังเปย์พวกตะเพย์เนี่ยเฟอร์ยังน่าอย่างน่าดำไปบานลิฟสการะมอคลูนกิฟสังกัดเนี่ยนี่เนี่ยนู่ดำไปบานตรับสมบัติมอคลูนเฟอร์ยังน่าดำไปไอ้แต่เกโรสมบัติไอ้คลูนกิฟสังกัดกรุบกระไรยังช่างหายเฟอร์ไอ้เนี่ยเดนเออร์ตีนังประกอบนะคาเลงตังนู้นนกน้องตึกได้เชื่อนังหายเห็นไหมตึกได้แต่เจาะแต่เชื่อแต่เจาะนังหายติมพอดการนัดตึกเชื้อได้มันตั้งในขนมทอยูเตอร์เวลออกก็จะง่ายพวกเวลแรงจะเจาะเชื้อนั้นเวลแรงจะเจาะใบเตยจะตึกคางคางนั้นเตยเจี๊ยตึกจะเจาะสัตว์โลกอัศรัยในบ้านสัตว์จะตัวบ้านเฟบ้านอัศรัยตึกนั่งพักบ้านเห็นไหมการนัดอัศรัยตึกนั่งพักบ้านจอดตัวพักก็ไม่ก็มันเคยหล่อจอดตัวพักไม่ก็เคยมันเคยหล่อนั่งสมดังท่านในคางคางเกเวลมันทุ่มเม่เกลมอมตุยตายทอมดับตอนนั้นเกนเอาจมูกขี้สกสารเกนเอาจมูกขี้ประกอบด้วยทอสลายคณีสมอสมาสามกีคณีตรำตรึงจังอ่ะเกตโตตายละม้อมละม้อมก็เกตังในขนมกุนท้อสิกได้ละอ้อตึกนั่งเวทลาละหดนั่งไงทลาละหดหรือบางอย่างยังไม่ได้เดินทางใบแผ่นเนี่ยอ่ะผิดชนนั่งใบแผ่นเนี่ยละม้อมเนี่ยทอมดา
เนี่ยเมียนสกสดอมใบเตยเจียกูซานั่งมันเซอร์สกประมาณเนี่ยร้านขนมเตี้ยนั่งมันเซอร์สกประมาณจมูกเห็นไหมเนี่ยแต่ทัวร์การขนมกรมพนั่งมันเซอร์สกจมูกประมาณตัวนึกใบบุญแค่รถบัตรตัวนึกใบบุญแค่รถบัตรตัวนึกบ้านมาแค่รถบัตรให้ตรับสมบัติเมียนทนเทียนเมียนสมบูกรุบสับจะให้ได้บางกินหนึ่งบ้านให้ได้บางกินเจตรถเจ๋งเมาโดยซาปีกลายนั่งวิลล์อ่อกกองขนาดตัวเป็นตัวเมาโปรเตสอ่ะกติทอนั่งไงพอแต่สไลน์อย่างนี้สไลน์อย่างนี้พอจะหลุมเอียงแต่การน่าหลุมเอียงให้มันแม่นแต่กรมหุ่นมันแม่นแต่ครัวซ่ามันแม่นแต่ปฏิเสธสมใบแต่เอาปุ๊กนั่งมาได้การน่าหลุมเอียงจมวยนั่งโกนนามวยหายขนมหลุมหลุมวงในโกนแต่บุญเนี้ยประกอบนะโกนเซ็งเซ็งนั่งเมียนปัญหาจมวยขณีโดยสายโดยสายเอาปุ๊กมาได้หลุมเอียงสไลน์โกนนี้สอบโกนนี้เอาโกนนี้โกนนี้มาเอาให้สอบโกนนี้ให้สไลน์โกนนี้จังแต่ครัวซ่ามวยนั่งโกเบียเวียนพิบมันจะสมรองขณีให้เวียนเมียนพิบละอ่อกกองขณีแต่ยังใหญ่ตาละอ่อกก็อันนั้นเวียนพิบจังหรือเงี้ยหรือไงละอ่อกก็เมียนเคยพิบสุขระตรำตรึ่งเช่นกิเลนเอาจมูกไงกิเลนเอาจมูกเก็บใบเชี่ยม้อเนื้อคางคางเนี่ยอะไรตึกเรียบเป็นทลาละหดจบพักเนี่ยแต่เอาจมูกอะเกย์ตัวใต้ท้องมันได้ละม้อมแต่เอาโชคกี่แต่เอาโชคแต่เอาสบายขณีแต่เอาไอ้ไอ้จมูกขณีแต่ด้วยแต่จะเจาะจะจุ่มทลาตอนนั้นชื่อเรื่องนั้นเหมือนกันมันนี่ถ้ามีนสมบัติเกิดเอาชมวยมันบานเมียนตรับสมบัติเกิดเอาชมวยมันบานเพราะมนุษย์มันตั้งในขนมก้นท่อให้เวียนเมียนจังแมนเมียนเนี่ยเมียนมันตั้งในขนมก้นท่อจังแมนนานาตอนนั้นก็มศกนานาตอนนั้นก็มศกเนี่ยกระอตซีชนวลเก๊กยื่นจองเนื้อหน้าชมวยเนี่ยทมยื่นจองเนื้อหน้าชมวยนั้นเนี่ยเมียนยื่นจองเนื้อหน้าชมวยนั้นเนี่ยสลบสลอมกับปัญแต่อาการได้ยื่นตอนนั้นกิดสมานตอนนั้นต้องไปสรุลเนี่ยเมียนเนี่ยสลดสลอมเนี่ยเมียนคนหนุ่มท้อใบเตอร์ตันนึกว่านักอัดจ่อนักอัดสรุลเห็นไหมนักอัดสรุลมนุษย์ละโมบแต่ปีครัวไอ้เหมือนกันปีศิษย์ได้สกตุกระบาดเนี่ยเด็ดตีมนุษย์ละโมบแต่ปีกาจองบ้านเหมือนกันปีกำลังเยอะเชี่ยมระบาดยืนเนี่ยเถื่อเอาเห็นไหมอยู่ตั้งนักอัดบ้านสรุลเลยให้การนั้นนักอัดบ้านสรุลกลายนั่งนั่งหล่อตึกเชลยอย่างน่ากล่าวกระดอยก่อนเด็ดตีหล่อสำหรับแต่มันนึกถึงบุญนั่งกรมครัวซาเกลละโมบเหมือนเมียนเหมือนกรอเหมือนเมใบตัวจุดดูจะสกสารดูจะสรุลจังตัวใบก็เทอร์อย่างน่ากระด้อยจอลางจอลางไหลกระไหลนั่งกระด้อยโดยสัตว์เทวบาจัตตบาได้สมบัติมันตัวสู่ขังดาวเหมือนนะตัวพักตึกนะจุ่มไปสระเปล่าขาดในนั่งอย่างน่ากระด้อยแต่สระนั่งได้แต่มันหล่อตึกเห็นไหมมันหล่อเนื้อแต่ทลาให้มันหล่อเนื้อแต่ทลาติดจังให้บ้านนี่เฉียหายนักน้องสมบัติมันเลือกหลังมอนั่งหายจุ่มนึกเรื่องดาวตรงนี้คือชี้พอลนักน้องไงนะก็ได้ไปสมาสัมพุทธิอังมัจฉะปองบ้านตระตอบชมวยนั้งประบาดประเสนติกาซาลังจังจังดารามนายยืมมันตังได้ขนมทอห้อยยืมกลมชงอลกลมชงอลท่าเฮ็ดไอ้ไม่ก็เกมโจเช็ดอังเฮ็ดไอ้ไม่ก็เกสอบอังเฮ็ดไอ้ไม่ก็อังมีนปนังได้อังละอ้อปนังได้เฮ็ดไอ้นึกแต่มันมีเนี่ยโจเช็ดมันมีเนี่ยสลายนะอังมีนตอบสมบัติอังมีนบนสะปนังได้ไม่ก็เกสรถเจ้าลังอ่ะอันนั้นกลมชงอลมองปีไอปีชาโลธาบัดตึกตะเจาะไตรนองเวกโกมัยใต้บัดตะกระดาวเฮยชุมรู้มันก็เกิดเนื้อชุมมวยได้ใต้บัดตะเจาะเรียปันมันก็เกิดเนื้อชุมมวยได้นี่ชีพอลรบสบันมัดตีประบุนได้เปรสมาสามพุทธปองบานเบาสายทวายประบาดประเสริฐติเก่าสัลเลือกว่าอย่างนั้นสมาโลสอบรอขันเตะเพยโตสมอประคุณสมอคุณนิ่งขยมสมอประคุณนังอคุณจมพัวแก่ตัวเสนอ